기침은 건강을 지키는데 아주 중요한 생리적 반응입니다. 어쩌다 한두 번 기침이 나는 것이 아니라 오랫동안 기침이 계속되면 몸의 이상신호로 받아들여야 합니다. 기침은 감기와 같은 감염성 질환이 직접적으로 원인이 돼 나타나거나 역류성 질환과 만성 축농증, 만성 기관지염 등이 원인일 수 있습니다. 기침을 가라앉히기 위해 수분 섭취를 충분히 해야 합니다. 호흡기에 생긴 열을 내려 염증을 가라앉히고 호흡기가 촉촉해져 병원균의 침투를 막습니다. 찬물 대신 따뜻한 물을 마실 것을 권합니다. 이때 좋은 것이 바로 차입니다. 도라지차, 맹문동차, 팥뿌리차 등 차는 수분도 보충하면서 건강 성분도 같이 섭취할 수 있습니다.